संपिरन रमानि गोदान ब्लगो गे जों दाबो खारसिउ पुजाव थांनानै बागै रेडि इंजा अंखनानाय दङ आं रेडिं फ्रुनसिमि भिडिअ खाइमालिया टाङै हिगोन गे जों थांनानै वानसु जायगा थांना हन दंमानि न वादै वाय दङ गे वादै थाना थांना थागिया होनो वादै नासिनि दंमां दंमां दिपर गाय थांगा एगर दादामै थांगा हिगे उलसे फाटजाके थांलायनाय होनो रेडिअनि अंख लागिया हिगे दाबो अंखनाय रनाय दंदि भिडिअनो पायासा वेदर थान्दा पानो गलम सुगै दं उमायमानि हिगे यां सिनि गलिनि लामा दैयाव थांसिनाय यां दै हिगे सर्टकाट डाइरेक्ट चन्द्रपुर सौयोब्ला हिगे यां दै गाना हैनाय यां दै थां दङ दा हिगे अर यां दै अदैबो थाङै दामं होननानै दं लामायाव बेखायदि हाफ बेग नांनायसि लके बेखायदि बेखायदि आरो थं दाननाय दं গুগল পে আছে গুগল পে গুগল পে আইব গুগল পে না গুগল পে না গুগল পে নাই তো দাদা আপনার কোন কিনে গেল না ও গ্যাস গ্যাস বাইর করতে হল না অসুবিধা নাই তো গুগল পে মানে প্রবলেম সংসার
গুগল পে করবো তো, পাশে তো বিছনা খাসা একশো পাঁচশো একটা মোম দু গেল কেস গ্রে গোল পে দা যত টাকা আং হই জং এদিবা হ্যাঁ ইয়া শুনা গেলে কয়ান বলি বলি মালিক রক বলি মালিক ছকদি এই আর বুনিও ফাংলাই তে সবাই মাই মান মালাই রেখা তাই হিনকে সাইনা হিনে বরফ নকল খাই সাজে গিয়া বরফও সাইনে খাই
ਹਾਂ ਉਹ ਪਿਆਰਾ ਨੰਗ ਨੀ ਜੀ ਦਾ ਨਾਮ ਕੀ ਬਰਾਖਾ ਪੈੜਾ ਫਾਤਮਾ ਏ ਮਾਦੋ ਜਨ ਹਗਰੇ ਜੇ ਪੈਰਾ ਪਾਣੀ ਬਿਨ ਪਾਣੀ ਮੇ ਨੋ ਇਹ ਪੈਰਾ ਕੋ ਬੰਗਵਾ ਗੂਗਲ ਪੇ ਨਹੀਂ ਸੁਵਿਧਾ ਹੁੰਦਾ ਮੈਂ ਹਾਈਵੇ ਦੀ ਬਸ ਪਾਰਕਿੰਗ ਲਵਸ ਪੈਰਾ ਫਾਲੋ ਪੈਰਾ ਪਾਈ ਜੋ ਬਾਸੋ ਖਾਚੁਕ ਸ਼ੋ ਜੋ ਤਰੀਸ ਲਾਈ ਕੋ ਪੈਰਾ ਮਨ ਕੋ ਦੀ ਬਰਾਖਾ ਹਾਂ गेटे हाम कमला अब सैमा और दुकान चीन बरक दुकान दू हनी जो अलग जगह पाए पेक उलो मतर रही आगो फिर पाए सैमा नो और चीन बरक दीप्रासा दुकान गायसा दौने नरको फायगे और फाय पाए और सिमी नो गायसा बेरा दुकान चीन बरक मौसमी मालाय फिर बनो सजाबा सोबा बक्सा थानी बड़को जो ना सिंगे मतरा रुई आगे मानी रोपाई दंग सक सक
তাবু হিগে অঙ্করি পাখা আর মি তাই হিগে আসে তং ফ্লাকা আসে তং ফ্লাকা তঙে মালিয়া হিগে অঙ্করি হেগে ইয়াং গেট বসানো তঙাই হিনে মই সঙ্গ নাসি দলবাই মালাইখা বড় বাই নক নিশ নকল খাই হাইজা খাই পোনা বড়কে বাইক বাই ফাইনে হিনে সঙ্গন কেবা বড় ফাই মালাই হিনে বড়ক মতার রুই আকুই পাইখা তাও মালাই কক সাই দমতা বড়কে নগজ থাঙানাই দংখাবো ওয়াতে ওয়ানো নাই দো হিনে বাইক বাই ফাই মাবা বসাও শিওয়ান হিনে থাঙানাই ঠিক আছে দের সবাই সবাই পাইখা মনে বেতে সময় জানাই তো নগদ থাকে আমাকে মেলানি পাই মানে গে আনি দিনে ভিডিও আমি সব নাই আহামকে ভিডিও রক খাই মানে আনাকার সানো গে আনি নেক্সট ভিডিও নিয়ে বাকি নাসিমে দম দিয়ে হামাই ন আমার আসতে যাতে সাপোর্ট খাই দম মানে বাকি বেশ কাঙ্গব তেবে সাপোর্ট খাই দিই তাই গে আমি সব কম সময় বাই ন কম ফানো আমি সাবস্ক্রাইব পেলাই রকমান খা বেশ রকমান খা হামাই নমা সাপোর্ট খাই দম মানে বাকি বেশ কাঙ্গব আমার হাইকেন রয়ে